మా బాబుకి ఎప్పుడు జ్వరం వచ్చినా జలుబు వచ్చినా కానీ నేను ఈ కాశీ తులసినే ఇస్తానండి. దీనికి చాలా బాగా తగ్గుతుంది. టాబ్లెట్స్ వేస్తేనే తగ్గదు. ఇంకా ఈ తులసి వాడితే చాలా త్వరగా క్యూర్ అవుతాడండి. ఎప్పుడైనా మనం 1 ఇయర్ లోపల చాలా వ్యాక్సిన్స్ వేస్తాం కదా, పిల్లలకి వేయిస్తాము చాలా వ్యాక్సిన్స్. అవి వేసినప్పుడు జ్వరం వస్తుందండి కంపల్సరీ. సో ఏంటంటే మనం వ్యాక్సిన్ వేయించిన తర్వాత కొంచెం ఇది ఎక్కువగా తీసుకుని ఒక 20 లీవ్స్ అలా తీసుకుని గ్రైండ్ చేసేసి మనం కొంచెం వడకడితే కొంచెం 4-5 డ్రాప్స్ సరిపోతుందండి. అది రసంలా వస్తుంది కదా, దాన్ని ఒక స్పూన్తో పిల్లలకి వేస్తే కనుక జ్వరం అస్సలు రాదండి. జ్వరం వచ్చినప్పుడనే కాదండి, నార్మల్గా కూడా పిల్లలకి పొద్దున్నే 1-2 ఆకులు తినడం అలవాటు చేసామనుకోండి, జ్వరం వచ్చిన తర్వాత కాదు అసలు జ్వరమే రాకుండా చేస్తుందనమాట. అంటే బ్లడ్ని ప్యూరిఫై చేస్తుందండి కాశీ తులసి అని. కాశీ తులసే కాదండి, తులసిలో ఏ జాతి అయినా కానీ మనకి బ్లడ్ ప్యూరిఫై చేయడానికి ఉపయోగపడుతుంది. ఎందుకంటే మా తాతమ్మ గారు ఉండేవారండి, ఆవిడ పూజ చేసి పొద్దున్నే కంపల్సరీ ఒక 10 ఆకులు అలా తినేవారు అనమాట. నాకు అలా తెలుసు. తర్వాత నేను ఎక్కడో టిప్ చూశానండి చాలా సంవత్సరాల క్రితం. అప్పటి నుంచి కూడా నేను ఎలాంటి మెడిసిన్ నాకు కానీ ఇంట్లో ఎవరికి కానీ పిల్లలకి కానీ మెడిసిన్ వాడడానికి అసలు ఇష్టపడను. ఎందుకంటే ఇంత న్యాచురల్గా తగ్గుతున్నప్పుడు మెడిసిన్స్ యూజ్ చేయడం అంత మంచిది కాదు కదండి. జ్వరం జలుబు తగ్గొచ్చు, కానీ దానివల్ల వచ్చే సైడ్ ఎఫెక్ట్స్ మనకి ఇప్పుడు కనిపించవు. సో మీరు మీ గార్డెన్లో కానీ ఏవైనా చిన్న ఫ్లవర్ పాట్స్లో ఎక్కడైనా కానీ ఈ కాశీ తులసి మొక్కను వేసుకోండి. కాశీ తులసి లేకపోతే మామూలు తులసినైనా తినొచ్చండి, కానీ ఈ కాశీ తులసిలో ఎక్కువ ఔషధ గుణాలు ఉంటాయి అన్నమాట. తొందరగా తగ్గించే గుణం ఉంటుంది, అందుకే కాశీ తులసి అని చెప్తున్నాను. నేను ఒక 10 ఇయర్స్ బ్యాక్ ఈ టిప్ చూశానండి టీవీలో, ఎవరో ఒక ఆయుర్వేదం గురువు గారు చెప్పడం. నేను అప్పటి నుంచి ఈ 10 ఇయర్స్ నుంచి కూడా మాకు కానీ పిల్లలకి కానీ ఎవరికి ఎలాంటి జ్వరం జలుబు చేసినా కానీ నేను ఇదే ఫాలో చేస్తానండి. మీరు కూడా మీ ఇంట్లో గార్డెన్ ఉంటే గార్డెన్లో కానీ లేదంటే ఏదన్నా ఫ్లవర్ పాట్స్లో కానీ ఈ కాశీ తులసిని వేసుకుని మీకు జ్వరం కానీ జలుబు కానీ ఇలాంటివి వస్తే ఎలాంటి సైడ్ ఎఫెక్ట్స్ లేకుండా మెడిసిన్ లాంటివి యూజ్ చేయకుండా న్యాచురల్గా తగ్గించుకుంటారని కోరుకుంటున్నానండి. థ్యాంక్ యూ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్.